วัสดีค่ะ มาพ้อกับช่องเมยดาพากินอีกแล้วเด้อจ้ะ มื้อนี้สิพามากินยำกรอบสามรส มีปลากรอบ หมูกรอบ แคบหมู ลองเบิ่งเนาะจ้ะ ว่ารสชาติมันสิสามรสอยู่บ่จ้ะ ได้มาจากตลาดแถวบ้าน ราดน้ำจิ้มแล้วจ้ะ เดี๋ยวสิลองคนเบิ่งเนาะจ้ะเนาะ คนให้มันเข้ากันแล้วก็ลองซิมเบิ่งเนาะ อุ้ย แค่คนน้ำลายก็ไหลละจ้ะ รสชาติออกเปรี้ยวๆ หวานๆ เปรี้ยวอมหวาน ใส่ถั่วลิสงเข้ากันจ้ะ มีแคบหมูพร้อม ใส่แคบหมูนำจ้ะ เป็นเมนูแก้ง่วงได้นำเด้อจ้ะ ยำกรอบสามรส กินไปกินมามันคือหวานอย่างเดียวละจ้ะ จากสามรสเหลือรสเดียว เดี๋ยวลองคนใหม่ก่อนเด้อจ้ะ เดี๋ยวกินผักกับแกล้มนำเด้อจ้ะ กินผักตัดเลี่ยน หมูกรอบ ปลาเก๋าโรยงาขาวนำจ้ะ หอมๆ มีแต่แนวกรอบๆ ผสมกันจ้ะ เป็นเมนูแก้ง่วงเลยนะจ้ะ กินหายง่วงเลยจ้ะ คลิปนี้ก็ขอจบแค่นี้แล้วจ้ะ อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ช่องเมยดาพากินเด้อจ้ะ ถ้าเว้าผิดเว้าถูกก็ขออภัยนำเด้อจ้ะ ขอพระเจ้าอวยพรพี่น้องทุกๆ คนเด้อจ้ะ บ๊ายบาย สวัสดีค่ะ